เอาแม่โซ่ เจ้าสิเอาตัวใดนั่นน่ะ เอาสองใบบ่ เอาผู้ละใบเป็นหยัง เอาใบเดียวก็ได้บ่ มีการหารอีก เอ้า เลขเจ้าออกมามื้อเช้านี่ต้นนี่แม่ ป๊าด รางวัลที่ 1 ตินี่แม่โซ่ รางวัลที่ 1 บ่ มีพี่น้อง เดี๋ยวเบิ่งแน่ ป๊าด เพิ่งจะออกคลิปไปมื้อเช้านี่ ได้มาอีกแล้ว 883652 รางวัลหยัง ที่ 1 6 ล้านบ่ มีอยู่ 6 ล้านบ่ ป๊าด เอา รวย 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 แม่โซ่เอาแล้ว อันพ่อค้ามาแต่ทางใดล่ะจัน มาแต่นี่แหละครับ บ้านขวาวครับ ตัวใดดังซุมื้อนี่ เลข 336 ครับผม 336 เออ ครับผม ข่อยเว้าผิด ข่อยเว้าผิดมื้อเช้านี่ เห็นบ่ 6653 ข่อยเว้าผิดมื้อเช้านี่ อัน แม่โซ่ได้รางวัลที่ 1 แล้ว หมานๆๆๆ แล้วพ่อค้าเอ้ย บัดนี้ อ้าว ตาย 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 บ่ฝันจ้า ข่อยนั่นน่ะ คราวที่แล้วยังว่าฝันว่าสามหมูออก 54 553 บ่มี งวดที่แล้วฝันตัวนี้เหรอ ว่า ว่าเพิ่นว่าสามตัว 553 เลขพระนะ อยากได้อันเลข ทะเบียนรถ ได้บ้านเลข คันที่ขนอันปูเวศมาน่ะ บ่มีทะเบียน เอาบ้านเลขที่ 125 แต่ว่างวดก่อนน่ะขนหินขนทรายมาออกเด้อ 9453 125 25 หมดแล้วครับ แต่ 24 553 135 สวยจังเลย เฮ็ดรัฐบาลไทยก่อนจังมา อุ้ย 665 นับเตรียมมาบ่ เอ้า ใส่แม่โซ่ เจ้าโชว์อีกจักบาทก่อนนะ พี่น้อง ลาวได้มา เจ้าได้มาแต่ไสก่อนเลขตัวนี้ ปู่เพิ่นบอก ปู่ทางใด เอาหัวลงให้หยัง เอาหางขึ้น เออ โคราช ทางโคราชเด้อ มาไกลเด้อ มาไกลแม่นบ่ แล้วเพิ่นสิสร้างอีหยัง เพิ่นคือให้สามตัว พาไปทำบุญ บ่ แล้วไปทำบุญสร้างพระ สร้างพระ มหาจักรพรรดิ เออ พระมหาจักรพรรดิองค์ใหญ่เด้ เพิ่นสิสร้างองค์ใหญ่เด้ เพิ่นบ่สร้างองค์น้อย บ่ แม่น โอ้ งบหลายปานใด งบไว้น่ะ 400,000 400,000 เจ้าผู้เดียวก็พอแล้ว แม่น งวดนี้เนาะ เอารวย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  สาธุ สาธุ